레드벨벳 슬기님이 드신다는 컴백전 식단 간단하게 만들어 볼게요. 부침용 두부 한 모 8등분으로 잘라주세요. 자른 두부는 기름 없이 중약불에 노릇하게 익도록 구워주세요. 팽이버섯 한 입에 먹기 좋은 크기로 손질해주세요. 밥숟가락 기준 간장 3, 굴소스 1, 간마늘 1, 물 2 넣고 잘 섞어주세요. 매콤하게 먹고 싶어 땡초도 하나 추가. 팬에 기름 살짝 둘러 팽이버섯 익혀주세요. 버섯 살짝 흐물하게 숨죽으면 만들어둔 소스 투하. 소스 자작해질 때까지 팽이버섯 졸여주세요. 두부 위에 버섯 얹고 통깨 솔솔 뿌려주세요. 들기름 휘리릭으로 마무리. 단짠한 게 최고예요.